নম্বর, ইয়ানও বিজ্ঞানী অলর লেখার মধ্যে ইতারা তুলি ধইজ্যে। বড় গরি হন সুবহানাল্লাহ। Michael H heart, আমেরিকার একজন বড় বৈজ্ঞানী, ইবা লেহেদ্দে 100 জন মনীষীর নাম লেইকতো যাই, নামর ভিতরে বিশাল ভলিউম, এডের ভিতরে 100 জন মনীষী পৃথিবীর সৃষ্টিত্তুন এই পর্যন্ত, শেষ পর্যন্ত 100 জন মনীষীর জীবনী গবেষণা গইজ্যে। ইবা একজন খ্রিস্টান আছিল, Michael H heart, American. 100 জন মনীষীর জীবনী বৃত্তান্ত গবেষণা গরি, রিসার্চ গরি, 17 বছর অ্যানালাইসিস গরি, গবেষণা গরি, আঁর রসুলর নামরে 1 নম্বরে আনিবাল্লাইতে বাধ্য অই। বড় গরি ন হইবেন সুবহানাল্লাহ ইয়ান? তো যেত্তে বই ইবে, কিতাব ইবে, বই ইবে প্রেসর মাঝে ছাপাইবাল্লাই দের, প্রেসঅলা হদ্দে এক্কা ইয়ো, তুঁইও খ্রিস্টান, আঁইও খ্রিস্টান। আঁরার ধর্ম যীশু খ্রিস্টরে তুঁই আগে ন দি, মোহাম্মদরে কিল্লা তুঁই আগে দিলে, ইয়ান আর এক্কানা জানিবার বিষয়। মাইকেল এইচ হার্টে হদ্দে, আঁই এই বইও লেহি 17 বছর গবেষণার ফল। সুবহানাল্লাহ। 17ওয়ান বছর গবেষণা গইজ্যি দি, আঁই মুহাম্মদর জীবনীরে এন ভাবে দেইক্যি, এন ভাবে লইলাম, অইন্য হনো মনীষীর জীবনী মুহাম্মদর জীবনীর ধারা হাছে ন যার। ডঁর গরি ন হইবেন সুবহানাল্লাহ ইয়ান? হদ্দে কেন? হদ্দে এক হতায় দুলনাত্তুন কবর পর্যন্ত তুঁই জীবন কেনে গঠন গরিবে, বেগ্গিন মুহাম্মদে একেবারে part two part, একেবারে জররা জররা গরি বেগ্গিন বর্ণনা দি দিয়ে, শিক্ষা দি দিয়ে, উম্মত অলরে, জগৎবাসীরে শিক্ষা দিয়ে। এক্কা ডঁর গরি হঅ না সুবহানাল্লাহ। হদ্দে এবং আরেক্কান জিনিস দেইলাম দে, মুহাম্মদর উন্নাজি যেই ধর্মগ্রন্থ, অইন্য হনো পৃথিবীর ধর্মগ্রন্থর লয় ন মিলের। ইবে ঐশী বাণী, নিশ্চয় ইবে কুদরতর হনো ফাইসালা। বড় গরি হন না সুবহানাল্লাহ। অতএব আঁই মুহাম্মদর জীবনী শুধু মানব সেবা নয়, সমাজ সেবা নয়, রাষ্ট্র পরিচালনা নয়, যুদ্ধর মোকাবেলা নয়, মানুষর শিক্ষা বিষয় নয়, এক্কান বিষয় আঁই আশ্চর্য অই গেই। ইয়ান অইলদে হদ্দে মাত্র উগ্গা মাছি। সুবহানাল্লাহ হন না। কা ডঁর গরি হন নাকি? মাত্র উগ্গা মাছি, মাইকেল এইচ হার্টে হদ্দে আঁই উগ্গা মাছি। এই মাছির ব্যাপারে মুহাম্মদর যে এত ধারণা, নিশ্চয়ই বুঝা যাদ্দে মুহাম্মদ অইলদে পৃথিবীর জমিনে সবচেয়ে শ্রেষ্ঠতম একজন বিজ্ঞানী এবং ডাক্তার। হদ্দে কেন? হদ্দে এই যে পৃথিবীর জমিনত মাছি আল্লায় আবিষ্কার গইজ্যে সৃষ্টিকর্তায়, আঁরার হানার ভিতরে এবং ফানির ভিতরে, চার ভিতরে মাঝে মধ্যে মাছি ফরে না? ডঁর গরি হন বা, মাছি ফরে না? হদ্দে মাছি ফরে। হদ্দে মুহাম্মদর উগ্গা জীবনীত দেইলাম দে, তার সাহাবারে, অনুসারীরে এই শিক্ষা দেদ্দে, হদ্দে মাছি যুদি তোঁয়ারার হানাত ফরে, ফানিত ফরে, হদ্দে মাছি ইবে আঙ্গুল দিয়েরে এনগরি ডুবাই দিবে। ডুবাইয়েরে আবার লইয়েরে ফেলাই দিবে। কিরে, ডঁর গরি ন হইবেন সুবহানাল্লাহ? হদ্দে মুহাম্মদে তার অনুসারী উম্মত অলরে শিক্ষা দেদ্দে, হদ্দে মাছি ইবে এনগরি ডুবাই দি, তারপর লইয়েরে ফেলাই দিবে। হদ্দে ইয়ান আঁই গবেষণা গরিয়েরে, ল্যাবরেটরি, গোটা পৃথিবীর ডাক্তার অলর, আবিষ্কারকর এই ফাইসালা চাইলাম দে, ডাক্তার অলে হদ্দে, মাছির নাজি দুইয়ান ফাঁকা, এক্কানর নাজি বিষ, আর এক্কানর মধ্যে শেফা। ডঁর গরি হন না সুবহানাল্লাহ। অর্থাৎ এক্কানত বিষ, আর এক্কানর নাজি ওষুধ। এক্কানত বিষ, আর এক্কানত ওষুধ। হদ্দে মুহাম্মদে হদ্দে, তোঁয়ারা যেত্তে মাছি ইবারে ডুবাই দিবে, হদ্দে বিষ যিয়ান গেইয়্যে, ওই শেফা ওষুধ দিয়েরে বিষ ইয়ান হাডি দিবো। তোঁয়ারা হানা ইয়ান হাইলে আর হনো সমস্যা। বড় গরি ন হইবেন না সুবহানাল্লাহ? আঁর রসুল হত্তর বিজ্ঞানী দেইক্কন না, তেতাল্লা কবি সুন্দর গরি হর, কি হর? হদ্দে বিজ্ঞানীদের বিজ্ঞানী মোদের নবীজি, বিজ্ঞানীদের বিজ্ঞানী মোদের নবীজি। আরে হেরকম উগ্গা যোগ্য নবী খুইজ্জা ফাইবানি ভাইসাব, হেরকম উগ্গা যোগ্য নবী ঠুকাই ফাইবানি, বিজ্ঞানীদের বিজ্ঞানী মোদের নবীজি। সুবহানাল্লাহ হন না। হদ্দে কেন বিজ্ঞানী চঅ না? হদ্দে আগের যুগের বিজ্ঞানীরা রকেটে চড়ে চাঁদের দেশে যায়, আঙ্গো নবী রকেট ছাড়া মেরাজ শরীফ যায়। ওরে বিজ্ঞানীরা রকেটে চড়ে চাঁদের দেশে যায়, আঙ্গো নবী রকেট ছাড়া মেরাজ একদিন ছিল নি, বিজ্ঞানীদের বিজ্ঞানী মোদের নবীজি। চিৎকার দিয়ে বলুন সুবহানাল্লাহ।